గుడ్ మార్నింగ్ యూట్యూబ్, వెల్కమ్ బ్యాక్ టు ది ఛానల్ వన్స్ అగైన్. చాలా రోజులైంది కదా రెడ్ అలర్ట్లో వ్లాగ్ స్టార్ట్ చేసి. సో నిన్న నైటే కస్టమైజేషన్ అయింది, మీరు చూసుంటారు కదా ముందు వ్లాగ్లో. సో ఇవాళ ఏంటంటే మల్లారెడ్డి కాలేజ్కి అయితే వెళ్తున్నాము. సో బేసిక్ అయితే ఎవరు రావట్లేదు మన గ్రూప్లో K5లో, నేను మాత్రమే వెళ్తున్నా. ఏంటంటే ఇన్విటేషన్ నాకు ఒక్కనికి వచ్చింది. సో వాళ్ళ థింకింగ్ ఏంటంటే మన బాయ్స్ రానప్పుడు వెళ్తే గలీజ్ ఉంటుంది ఆ సుబ్బు అని చెప్పేసి అన్నారు. సో ఐ రెస్పెక్ట్ దెమ్, ఎందుకంటే మన రెస్పెక్ట్ మన దగ్గర ఉండాలంటే అలానే ఉండాలి. సో మన మేనేజ్మెంట్ అంటే మల్లారెడ్డి కాలేజ్ మేనేజ్మెంట్ వాళ్ళు ఎవరైతే ఆటో ఎక్స్పో చేస్తున్నారో వాళ్ళ నుంచి కాల్ వచ్చింది. అట్లనే మన చెక్ ఇంజన్స్ వాళ్ళు కూడా, ఐ మీన్ వెనమ్ పర్ఫార్మెన్స్ టీమ్ అండ్ చెక్ ఇంజన్స్ టీమ్ కూడా వస్తున్నారు. సో వాళ్ళు వచ్చినప్పుడు మనం కూడా వెళ్ళాలి ఖచ్చితంగా. సో ప్రజెంట్ అయితే మనం బండి వార్మప్ అయితే చేసేసినాము. ఇప్పుడు నేను నుంచి స్టార్ట్ అయినామంటే నేను ఒక్కసారి కుమారన్న దగ్గరికి వెళ్ళాలి. కూలెంట్ కొంచెం తక్కువ ఉంది, సో అది టాప్అప్ చేసేసుకొని మళ్ళీ సలీం అంకుల్ దగ్గరికి వెళ్ళి ఆలైస్ నిన్న రాత్రి మీ లాస్ట్ బ్లాగ్లో చూసుంటారు కదా, డ్రమ్స్ ఉండే కదా, సో అవి తీసేసి 16 ఇంచ్ స్టాక్ OEM ఆలైస్ ఉన్నాయి. అట్లీస్ట్ అవన్నీ వేసుకొని పోదాం, డ్రమ్స్ కంటే కొంచెం బెటర్ ఉంటుంది కదా. చలో ఫైనలీ కుమారన్న గ్యారేజ్ కూడా వచ్చేసినాం. అక్కడ కనిపిస్తుంది కూలెంట్ అయితే పోసేసిండు. చిన్న చిన్న ఆల్టరేషన్స్ ఉంటే అది హెడ్ ల్యాంప్ కొంచెం క్లాంప్ ఒకటి ఇరిగిపోయింది, దాన్ని సెట్ చేస్తుండు. అది కూడా హెడ్ ల్యాంప్ తీసేయాలి యాక్చువల్లీ. ఒకటి హెడ్ ల్యాంప్ సయ్యదైన దగ్గర ఉందన్నాడు, కొంచెం డల్ అయిపోయింది, అది ఎందుకైందో అర్థమవుతలేదు. సో అది తీసేసి ఈ ప్రొజెక్టర్స్ మళ్ళీ అందులో ఏమంటారు ఆ కొత్త హెడ్ ల్యాంప్లో వేసేసినామంటే సెట్ అయిపోతుంది. ఇంకా కార్ మొత్తం ఆల్మోస్ట్ రెడీ. అలై వీల్స్ కూడా చూపించలే కదా, నెక్స్ట్ బ్లాగ్లో చూపిస్తాను డైరెక్ట్ మీకు. సో అలై వీల్స్ అది పౌడర్ కోట్కి పంపించాలి. ఫస్ట్ బ్లాక్ ఉన్నాయి, అవి చూపించి మాట్లాడతలే, ఇంకా మళ్ళీ డీటెయిల్స్ ఎందుకు. ఇంకా డైరెక్ట్ ఇది అయిపోగానే నేను స్టార్ట్ అయ్యే ముందు మళ్ళీ స్టార్ట్ చేస్తాను. మనమైతే బయటికి వచ్చేసినాము. సో ఎల్బీ నగర్లో మన సాత్విక్ ఉన్నాడు. ఆ సాత్విక్ని తీసుకొని నేను సాత్విక్ ఇద్దరం వెళ్ళాలి. నాకు తోడుగా ఎవరు లేరు అనుకున్నా, కానీ లాస్ట్ మూమెంట్లో సాత్విక్ ఫోన్ చేసి నేను వస్తాను అని చెప్పేసి అన్నాడు. చలో అట్లీస్ట్ నాకు ఒక తోడన్న దొరికింది అని చెప్పేసి అనుకున్నా. ఇంకా చలో ఈజ్ బ్యాక్. కాలు ఎట్లుంది? కాలి గుద్ద పడిపోయింది అంతేనా? గలీజ్ మాట. క్రేజీయా? వర్షన్ 2.0 సెట్టా? చలో వీఆర్ గుడ్ టు గో. బేగంపేట దాకా వచ్చేసినాం మనము. ఇంకా ముంగడు పోయి లెఫ్ట్కి తీసుకుంటే ఇక సలీం అంకుల్ షాప్ ఆడికి పోయి ఇక 16 ఇంచ్ OEM ఆలైస్ ఏవైతున్నాయో అవి వేసుకుంటే ఇక మనం ఆల్మోస్ట్ 18 కిలోమీటర్స్ ఉంది. 42 మినిట్స్ చూపిస్తుంది డెస్టినేషన్. వెళ్ళిపోదాం ఇక. ఇప్పటికి చాలా లేట్ అయిపోయింది, ఏం కాదు ఎట్లా లేట్ అయితేనే ఉంటుంది కదా, ఏం చేయలేం. ఇప్పుడు ఈ లుక్ ఉంది కదా, ఇప్పుడు ఆడున్నాయి OEMవి చెప్పినా కదా. బ్లాక్ కాదు, ఇది కైండ్ ఆఫ్ గ్రే కలర్. మేబీ కెమెరా జస్టిస్ చేయట్లేదు, బట్ అది గ్రే కలర్ ఇది. సో ఈ గ్రే కలర్ వేసేసినామంటే సెట్ అయిపోయింది. బాగుంది. ఈ ఆలైస్ తోడు కూడా చాలా బాగుంది, కానీ ఇవైతే పెట్టలేము, OEM కదా. మనం ఆల్రెడీ 17 ఇంచ్ కోసం వెతుకుతున్నప్పుడు మళ్ళీ 16 ఇంచ్కి ఎందుకు వస్తాం? సరే ఇప్పటికైతే ప్రజెంట్ అయితే క్యూట్ అండ్ స్వీట్ ఉంది. ఇక ఇటు సైడ్ అయిపోయినాయి, అటు సైడ్ వేస్తే అయిపోతుంది. ఇంకా 2 ఉన్నాయి. ఈ 2 డ్రమ్స్ ఇక్కడ పెట్టేసి ఇక మనం కారు తీసుకొని వెళ్ళిపోవచ్చు. ఫైనలీ ఆలైస్ కూడా ఫిట్టింగ్ కూడా అయిపోయినాయి. ఇక మనం వెళ్ళిపోవచ్చు. నాకు తెలిసి క్యూట్గా అయితే కనిపిస్తున్నాయి. చూద్దాం రన్నింగ్లో ఎట్లుంటాయి, వాబ్లింగ్ ఏమైనా ఉన్నాయా లేదా. ఉన్నా లేకపోయినా డే మాత్రం కంప్లీట్ చేయాల్సిందే దీంతో. ఇప్పటికి ఆల్మోస్ట్ 11:45. మై గాడ్, వెళ్ళిపోదాం ఇక, లేట్ అయిపోయి. మనమైతే మల్లారెడ్డికి అయితే వచ్చేసినాం. ఎంట్రీ ఇదేనా? ముంగటి నుంచిందిగా ఎంట్రీ, చూడాలి కనుక్కోవాలి. ఒక నిమిషం లైన్లో. అన్ఫార్చునేట్లీ ఆ గేట్ కాదంట, నెక్స్ట్ గేట్ అంట. చూద్దాం ఎంట్రీ. ముంగట ఇంకో గేట్ ఉంది. ఫైనలీ ఎంట్రీ అయితే అయిపోయినాం.
కనిపిస్తున్నాయి మన వాళ్ళకి. GT650, GT650, బూసా, GT650, XUV, ఆల్ట్రోస్ మోకున్న అక్కడ. మన రెడ్ అలర్ట్, ఆబత్, GTI, శ్రీరామన్న రివ్యూ చేస్తున్నట్టుండు. అక్కడ 1 లీటర్, అక్కడ GTI రవిచందన్. ఇదేంటి మన 5-6 ఎక్స్క్యూజ్ ఇది 5 సిరీస్ మన VRS కాయ్. అండ్ శ్రీరామ్ అన్నది RS7, ఆడి TT అండ్ మొక్. ఆడి TT రోషన్ది. వెయిటింగ్ బ్రో. భయా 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 మొత్తం బ్లాక్ స్మోక్. ఏ హాయ్. ఫైనలీ బయటికి అయితే వచ్చేసినాం. టైం ఆల్మోస్ట్ 1:52 అవుతుంది. ఆకలి అవుతుంది. ఇక ఈ దారిలో మనం తినేసి ఇక ఇంటికి వెళ్ళిపోతాం. ఐ హోప్ మీకు నచ్చిందని అనుకుంటాను ఈ వ్లాగ్. ఇట్లాంటి వ్లాగ్స్ కావాలంటే కమెంట్ చేయండి. అంటే కాలేజీలో ఈవెంట్ పెడితేనే పోతాను అనుకో. అంటే ఈవెంట్స్ ఏమైనా వస్తే మాత్రం ఖచ్చితంగా వెళ్ళి వ్లాగ్ తీసుకుంటా. ఇంతకుముందు చాలా ఈవెంట్స్కి వెళ్ళిండే కార్ తీసుకొని, ఎప్పుడు వ్లాగ్ చేయలేదు. సో ఈసారి ట్రై చేద్దామని చెప్పేసి ట్రై చేసిన. ఐ హోప్ నచ్చిందని అనుకుంటున్నా. మన కార్స్, మన వెనమ్ టీమ్, చెక్ ఇంజన్స్ టీమ్ కానీ అందరు ఉండే కదా, అందరినీ చాలా రోజుల తర్వాత కలిసి మంచిగా అనిపిస్తుంది. డైరెక్ట్ పూణే తర్వాత ఇప్పుడే కలుస్తున్నా నేను. సో చలో డన్. మీకు ఏ కార్ నచ్చింది అనేది కమెంట్ చేయండి, మర్చిపోకండి. లైక్ చేయండి, షేర్ చేయండి. మల్లారెడ్డి బాయ్స్ ఐ థింక్ మీరు కూడా చూస్తున్నారు అనుకుంటా. చలో బిగ్ థ్యాంక్స్ టు యూ పీపుల్. బాయ్.